ఈ నెల 27 నుంచి తెలంగాణ శాసనసభ మండలి సమావేశాలు జరగనున్నాయి. 26న బీఏసీ సమావేశంలో అసెంబ్లీ ఎన్ని రోజులు నిర్వహించే దానిపై నిర్ణయించనున్నారు స్పీకర్. ఈ సమావేశాల్లో అనేక సమస్యలు పరిష్కరించాల్సి ఉందని, నెల రోజుల పాటు సమావేశాలు నిర్వహించాలని ప్రభుత్వం ప్రతిపాదించనుంది. ప్రతిపక్షాలు ఎన్ని రోజులు కావాలంటే అన్ని రోజులు సమావేశాలు నిర్వహిస్తామన్నారు సీఎం కేసీఆర్. ప్రతిపక్షాల ప్రశ్నలకు సమాధానాలతో మంత్రులు సిద్ధంగా ఉండాలన్నారు సీఎం కేసీఆర్.